އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. މިއަދު ޓީޗަރ ތިކުދިންނާ ހިއްސާކޮށްލާނީ ޙާއްޤާ ސޫރަތުގެ ބައެއް އާޔަތްތަކެއް އިނގޭ. މި އެންމެ ފުރަތަމަ އާޔަތް ޓީޗަރ ތިކުދިންނަށް ކިޔާލަދޭނަން. أعوذ بالله من الشيطان الرجيم. وأما من أوتي كتابه بشماله فيقول يا ليتني لم أوت كتابيه. މި އާޔަތުގައި މި ދެކެވެނީ ގިޔާމަތް ދުވަހު އެމީހެއްގެ ފަތް ވާ އަތަށް ލިބޭ މީހެއްގެ ވާހަކަ. އެމީހެއްގެ ފަތް ނުބައި އަތަށް ލިބޭ މީހެއްގެ ވާހަކަ އިނގޭ. ފަތް ވާ އަތަށް ލިބޭ އިރަށް އެމީހާ ގޮތްހުސްވެފައިވާ ފަދަޔަކުން ބުނާނީ، ތިމަންނައަށް މި ފޮތް ނުލިބުނު ނަމައޭ. ތިމަންނަގެ މައްޗަށް ހަލާކު ހުއްޓޭ. يا ليتنيގެ މާނައަކީ ތިމަންނަގެ މައްޗަށް ހަލާކު ހުއްޓޭ. ތިމަންނައަށް މި ފޮތް ނުލިބުނު ނަމައޭ. އަދި އޭނައަށް ލިބޭނެ ޢަޒާބު އޭނައަށް ނުވެސް ފެނޭ. އިނގޭ، ނަރަކަ އޭނައަށް ނުވެސް ފެނޭ. އެކަމަކު މި އާޔަތުން އެނގިގެން ދަނީ ޢަމަލުތަކުގެ ފޮތް ނުބައި އަތަށް ލިބުނީމަ އެމީހަކަށް ކުރެވޭނެ އިޙްސާސް. އިނގޭ، ދެން އޭނަ ބުނަނީ، ولم أدر ما حسابيه، ތިމަންނަގެ ހިސާބާ މެދު ތިމަންނައަށް އެއްވެސް ވަރަކަށް ނޭނގުނު ނަމައޭ. މާނައަކީ ތިމަންނަގެ ހެޔޮ ޢަމަލުތަކަށްވުރެ ނުބައި ޢަމަލުތައް ގިނަކަން ތިމަންނައަށް ދުވަހަކުވެސް ނޭނގުނު ނަމައޭ. ދެން އޭނަ ބުނަނީ، يا ليتها كانت القاضية. އަނެއްކާވެސް ليتها ދޯ؟ އޭގެ މާނައަކީ ތިމަންނަގެ މައްޗަށް ހަލާކު ހުއްޓޭ. ތިމަންނަ މަރުވި ހިސާބުން ހުރިހާ ކަމެއް ނިމުނު ނަމައޭ. މަރުވުމަށްފަހު އަލުން ދިރި މި ދުވަސް ފެންނަން ނުޖެހުނު ނަމައޭ. ދެން އޭނަ ބުނަނީ، ما أغنى عني ماليه. ކުރީގެ ފިލާވަޅުން ވެސް ޓީޗަރ ތިކުދިންނަށް ކިޔާލަދީފަ ހުންނާނެ ދޯ؟ މި مالي އަސްލު އެހެން ބުނީމަ ވެސް އޭގެ މާނަ ދޭހަވާނީ އަހަރެންގެ މުދާ. އިނގޭ، مالي ބުނެވޭނީ އެ އަހަރެންގެ މުދާ. އެކަމަކު މީނަގެ ކުރެވޭ ހިތާމައެއްގެ ބޮޑުކަމުން އެމީހާއަށް އެދުވަހު ބުނެވެނީ مالية. އިނގޭ، ފަހަތުގެ ހާގެ އަޑު އެބަ އިވޭ ދޯ؟ އޭގެ މާނައަކީ އޭނަ ކުރެވޭ ހިތާމައެއްގެ ބޮޑުކަމަށް އޭނަ ވާހަކަ ދެކެވޭ ގޮތް. އިނގޭ، އެހެމަ އޭނަ މި ބުނަނީ ތިމަންނަގެ މުދާ ތިމަންނައަށް އެއްވެސް ފައިދާއެއް ކޮށް ނުދޭނޭ މިއަދު. ތިމަންނައަށް އެއްވެސް ފައިދާއެއް ކޮށް ނުދޭނޭ. ތިމަންނައަށް އެއްވެސް ކަމެއް ފުއްދައެއް ނުދޭނޭ. މިހާރު މި ދުނިޔޭގަ އޭނަ މިސާލަކަށް މި ތަންތަން ބަލަހައްޓާ މީހުންނަށް ފައިސާ ދީގެން ކަންތައް ހަމަޖެއްސި ދޯ؟ އެކަމަކު ގިޔާމަތް ދުވަހު އޭނައަށް ނަރަކަ ބަލަހައްޓާ މަލާއިކަތުންނަށް އެއްވެސް ފައިސާއެއް ދީގެން ނޫނީ އެއްވެސް އެއްޗެއް ދީގެން ޢަޒާބު ލުއިކުރެވޭނެ ގޮތެއް ނޯންނާނެ. އިނގޭ؟ އެހެމަ އެ ވާހަކަ އޭނަ މި ބުނަނީ ތިމަންނަގެ މުދަލުން ތިމަންނަގެ އެއްވެސް ފައިދާއެއް ނުކުރިއޭ. އިނގޭ؟ ދެން އޭނަ ބުނަނީ، هلك عني سلطانيه. ސުލްޠާން މި ބަހުގެ މާނައަކީ އާރާއި ބާރު. އިނގޭ؟ މީހުންގެ މައްޗަށް އޮތް ނުފޫޒު. އިނގޭ؟ މީނަ ވާހަކަ ދައްކާއިރު މީނަގެ ބަސްތައް އެންމެން ވެސް ވަރަށް އަޑުއަހާނެ މި ދުނިޔޭގަ. އެކަމަކު އޭނަ ގިޔާމަތް ދުވަހު އެ ބުނަނީ އެ ހުރިހާ އާރާއި ބާރެއް ތިމަންނަގެ ކިބައިން ގޮއްސިއޭ. ތިމަންނަ ރަނގަޅަށް ވާހަކަ ވެސް ނުދެއްކޭ މިއަދު. ތިމަންނަ ދައްކާ ވާހަކައެއް އަޑުއަހާނެ މީހަކު ވެސް ނެތޭ. އިނގޭ؟ އަސްލު މި އާޔަތުގަ ذهب عني އޮތްނަމަވެސް ހަމަ ދޭހަވާނެ މިކަހަލަ މާނައެއް. އިނގޭ؟ އެކަމަކު މީނަ މި ބުނަނީ هلك عني. އިނގޭ؟ ޢަރަބި ބަހުގަ ހަލާކް މި ބަހުގެ މާނައަކީ މި އެއްޗެއް އެއްކޮށް ނެތި ދިޔުން. އިނގޭ؟ އެ އެއްޗެއް ނެތި ގޮސް އަނބުރާ ނާންނާނެހާ ވަރަށް ހަލާކުވެގެން ދިޔުން. އިނގޭ؟ އެއީ ހަލާކް. ޢަރަބި ބަހުގަ ހަލާކުވާ އެއްޗަކީ އަނބުރާ އަންނާނެ އެއްޗެއް ނޫން. އިނގޭ؟ އެހެމަ މީ އެމީހެއްގެ ފޮތް ނުބައި އަތަށް ލިބޭ މީހަކަށް ޖެހޭނެ ހާލު ގިޔާމަތް ދުވަހު. ޓީޗަރގެ ދުޢާއަކީ އަޅުމެން އެންމެންވެސް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ހާލަތަކުން ރައްކާތެރި ކުރެއްވުން. އާމީން.